바다 냄새도 좋고 바람도 시원하고 눈도 코도 시간도 빌려드리길 잘했어요. 다행이네. 캡이 그러더라고요. 내일은 또 내일의 태양이 떠오른다. 그러니까 어떻게든 오늘을 버티고 살아남아라. 그때 전광판도 그러고 그건 어떻게 하셨어요? 나도 결국 메이드 인 양윤경이거든. 에휴. 선배 이거 좀 봐봐요. 이렇게 보니까 하늘도 사각형 안에 가둘 수 있네요. 그러네. 하늘도 가둘 수 있는데 눈에 보이지도 않는 진실 따위 당연히 가두고 조작해서 자기들 마음대로 할 수 있겠죠. 그러니까 아무리 힘들어도 두 눈 부릅뜨고 벌떡 일어나서 주먹 꽉 쥐고. 누가 내 기사에 가위질 못하게 오로지 주먹만 날린다. 헐, 용케 알아냈네. 당연하죠. 제가 또 메이드인 한준혁 아닙니까? 지금 보니까 네가 항상 옳았다. 뭐가요? 확실히 밥은 팬보다 강해. 아우, 배고프니까 우리 맛있는 밥이나 먹으러 갑시다. TE, strange name, amazing shows.